พี่น้อง ป๊าด ข่อยมาอ่อนซ้อนพระเอกหมอลำสมัยซุมื้อนี้เนาะ หัวส่ำบักแข้งบักเขือ อายุ 20 ต้นๆ พากันออกรถได้แล้ว ผู้ลางคนบ่ออกคันเดียว ออกสองคันสามคัน ป๊าด เขาเจ้ามาหมาน เขาเจ้ามาปังมาดังคักแท้ รอบนี้ข่อยสิพาไปยามพระเอกไหมไทยเรนู หรือว่าไหม จิรพัฒน์แห่งคำผุนร่วมมิตร พี่น้องเอ๋ย มาอยู่คำผุนบ่ทันครบฤดูกาลเด้ เพราะว่าปีกายเนี่ยเราเข้ามากลางฤดูกาลเนาะ มันก็เลยบ่เต็มฤดูกาลเทื่อ ออกรถแล้วสองคัน ยังไม่จบฤดูกาล ออกรถแล้วสองคัน ตุ๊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  โพดโพบักโมบักแตงบักอือบักตูน เพจคำผุนร่วมมิตรก็มาเขียนไว้จังซี่ล่ะ ผลงานการเลือกทางเดินที่ถูกต้อง มีคือความสุขและรางวัลที่คู่ควร พระเอกไหม จิรพัฒน์ พระเอกไหมแห่งคำผุนร่วมมิตร เดินทางยังบ่จบฤดูกาล แต่ผลตอบรับดีเกินคาด แม่ยกค้ำชูแฟนคลับค้ำจุน ล่าสุดถอยรถเพิ่มอีกหนึ่งคัน เพื่อความสะดวกสบาย หมานๆ ปังๆ ครับพระเอกน้อย ว่าซั่นว่า สองคันแล้ว บ่ทันฮอดฤดูกาล ตุ๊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  รอบแรกนั่นเป็นรถเก๋ง รถเก๋งโตโยต้า แม่ยกถอยให้ซ้ำเด้ แม่ๆ ถอยให้ ถอยรถให้เป็นคัน พี่น้องเอ๋ย รอบนี้ออกรถตู้คันบักใหญ่ เพื่อความสะดวกสบายในการเดินทาง พะนะว่านั่นน่ะ พระเอกรูปหล่อ มาดแมนแฮนซัมเนาะเฮ้ย เป็นพระเอกสายแมนนะ มาดแมนนะ ว้าย แม่ยกแต่โคบโคบ พี่น้องเอ๋ย แล้วก็มีแต่สายเปย์ทั้งนั้น ลาวบ่แม่นสายหวานสายโรแมนติก ลาวบอกว่า ลาวเขียนมาจังซี่ล่ะ พระเอกไหม ปากบ่หวาน อ้อนบ่เก่ง ถ้าติดตามดูที่ผลงานโอเค แต่ถ้าติดตามอยากให้ความโรแมนติก อยากได้ความโรแมนติก เชิญป้ายหน้า ขอบคุณครับ ผู้ใดอยากได้ความโรแมนติก เชิญป้ายหน้า ปากบ่หวาน อ้อนบ่เก่ง พะนะว่านั่นน่ะ เป็นวาดนี่เด้ พระเอกไหม พี่น้องเอ๋ย พระเอกน้อยแห่งคำผุนร่วมมิตร พระเอกใหญ่น่ะ พระเอกหนึ่ง พระลานชัย พระเอกน้อย พระเอกใหญ่ ถ่ายคลิปนำกันดีๆ เด้ บัดยามอยู่นำกันน่ะ พี่น้องเอ๋ย พระเอกไหมก็หล่อ หล่อเนาะ แต่งองค์ทรงเครื่องรูปทางดังคม เป็นคนผู้ไทยเนาะ คนผู้ไทยเขาเจ้าผู้ดีอยู่แล้ว ขาวอ่อนหล่อน ขาวพันไข่ปอก ขาวปานดอกไฟ ขาวปานลูกเจี๊ยบ ยิ้มออกนี่ โอ้ย หัวใจจะละลาย พี่น้องเอ๋ย บัดนี้นี่ใส่สูทเพชร เขาแต่งองค์ทรงเครื่อง โอ้ โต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  ปานเทพบุตรเทพดาหยาดฟ้ามาดิน อีพ่ออีแม่ก็เอ๋ย แต่ละชุดลาวก็ทุ่ม เพราะว่าแต่ละชุดนี่ อุ้ย หลักแสนนะพี่น้องเอ๋ย ต้องทุ่มในการแต่งตัว ในการแสดง แต่งองค์ทรงเครื่อง ประดับประดาเครื่อง คือเราคนเห็นแล้วเขาอ่อนซ้อนนะ ซุมแม่ๆ ยกอ่อนซ้อนบัดนี้ว่า เฮ้ย เทิงแม่ยกแม่ค้ำแม่จุนมาแต่ทางใดบุบัดนี้เนี่ย ตั้งแต่รถก็ยังได้เป็นคันเนาะ อีพ่ออีแม่เอ๋ย รอบนี้เป็นรถตู้คันบักใหญ่ ไก่ค่อยไปค่อยมาเด้อ ขับรถขับลา อีพ่อวิทูลกับอันมาแสดงความดีใจนำพี่น้องเอ๋ย พุ่นถ่ายรูปกับรถคันใหญ่ สุดยอด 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 ให้ปังๆ ให้ดังๆ ให้มันหมานเด้อ ค่อยไปค่อยมา ขับรถขับลาก็ได้ ระวังอุบัติเหตุ ปลอดภัย ปลอดภัย ขับเร็วถึงป่าช้า ขับช้าถึงจุดหมาย ขับช้าๆ เทวดาคุ้มครอง ขับคึกคะนองยมพบาลจะถามหา ขับช้าๆ จะอยู่กับพวงมาลัย ขับไวๆ จะอยู่กับพวงหรีด ค่อยไปค่อยมา คันใดจอดแซงแม่มันโลด คันบ่แซงแสดงว่าจอดเป็นหมู่เขา ไปขนเงินขนคำเด้อ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางรถคันนี้ล่ะ กอบเอา กอบเอา มีแต่คนฮักคนหอม ไปเบื้องใต้มีผู้มาช่วยเหลือ ไปเบื้องเหนือให้ผู้มาซอยสร้าง สองขอบข้างให้มีดอกไม้เงินดอกไม้คำ ออกจากบ้านอย่าได้มีศัตรู ให้มีแต่คนซอยชู้ซอยขนซอยหาบ มีโชคลาภเนืองนอง มีข้าวของแน่นอั่ง ให้ได้นั่งเป็นเศรษฐี สนุกนับแป้งแลงเช้าจนเมื่อยมือเหลือ อีพ่อข่อยเอ๋ย แสดงความดีใจนำพระเอกไหม จิรพัฒน์ ไหมไทยเรนู แห่งคำผุนร่วมมิตร ไม่ถึงฤดูกาลออกไปสองคัน ปังสุดๆ สวัสดีครับ สวัสดีครับ